하나님께 드려질 예물을 위해서 기도하겠습니다. 하나님 감사합니다. 시대마다 때마다 하나님께서 공급하시는 은혜로 섬기며 헌신하며 이 자리까지 오게 하셨습니다. 오늘 또다시 저희들이 하나에게 허락하신 귀한 삶의 형편, 감사함으로 믿음의 고백으로 예물을 올려 드립니다. 물질의 종이 되지 않게 하시고 물질로 범죄치 않게 하시고 다스리며 정복하며 누리며 나누며 마음껏 드릴 수 있는 믿음의 고백으로 드려오니 이 예물을 통하여 하나님의 뜻을 하나님의 영광을 드러내 주시옵소서 예수님의 존경하신 이름으로 감사하며 기도드렸습니다. 내가 누려왔던 모든 것들이 내가 지나왔던 모든 시간이 내가 걸어왔던 모든 순간이 당연한 건 아니라 은혜였소 아침 해가 뜨고 저녁의 노을 아침 해가 뜨고 저녁의 노을 봄의 꽃 향기와 가을의 열매 변하는 계절의 모든 순간이 당연한 건 아니라 은혜였소 모든 것이 은혜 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 아멘 내가 이 땅에 태어나 사는 곳 어린아이 시절과 지금까지 숨을 쉬며 살며 꿈을 꾸는 삶 당연한 건 아니로 은혜였소 내가 하나님의 자녀로 살며 오늘 찬양하고 예배하는 사람 고금을 전할 수 있는 축복이 당연한 건 아니라 은혜였소 모든 것이 은혜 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 모든 것이 은혜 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 모든 것이 은혜 은혜 모든 것이 은혜 은혜 모든 것이 은혜 은혜 다른 것이 은혜 은혜 그리스러운 가수 그리고 은혜 은혜 그리스러운 가수 아멘